丫头囡儿通风报信，讲拨金大娘娘听，真长背短，三娘娘受冤枉。说娘娘，倷勿救是没人救哉。大娘娘还听见搿两声闲话，四面貌是三个包眼睛的，面孔一板，自家心一挺，两只手脚门头浪向一插门么，嘿，搿个家主虎坐中堂，老虎家主，背后头一条尾巴，砰一声。娘娘问人还是妖怪？人哇，人哪还有尾巴？勿是真个尾巴。苏州人提娘娘出来，死了活了蛮有气，勿是金大娘娘一个人。娘娘是老虎个身体，老虎个头，老中国皇帝，因为老虎头上有皇字个，还说皇帝出来的，姓是王的，弄那个老虎头。老虎个喉咙呢，看前面个周青，老虎四只脚么，娘娘身边四个小丫头，荷花、腊梅、青莲了石榴。老虎个尾巴呢，阿王方来。方来呢，还辣辣娘娘背后。金大娘娘听我个番话，眉毛是眼睛在砰，人一拎，方姑娘只手往腰里向一摊一戳么，哎，搿身体往门里一冲，三姑娘来和你脖子上一竖，这个刚刚三姑娘那里头分手，这个方来个眼头是不得了了，你叫不印卡片，印起卡片来是，这那比现在搿种总经理的董事长去讲，阿王，老虎尾巴，而且还是娘娘身边的军师。金大娘娘弄僵脱，总归搭伊商量。现在辰光娘娘火是火得来，火你往里，每个人是都去，搿是两个主人，妹子情况随着各位当了得。张日听，他怒目强，明明而亡啊，岂不知说过上，想三妹也能应下答。两来此事必有关。我个妹子有家教，从小受过教养，知书达理，勿会干搿种事体，该桩事体被冤枉了，被冤枉。我啥体搭伊结拜姊妹，就是因为搿地方里去，搿个妹子生性懦弱，生怕要吃亏，拨伊地方里欺瞒，所以我搭伊结拜姊妹。拜仔姊妹呢，有福同享，有难同当。现在妹子有难，阿姐要出场。我不相救，有谁能救？那么我救嘛，我必要休得兵科府，当这个老太婆，喊伊出来搭伊评理。那么我拨伊一声闲话，马上就是笃定。搿个是伲个家务事体呀，啥体要拿金家里个人来管？上一代清官最怕斗家上，来，我就清官难斗家务事。别人家家务么，我哪还去管？最好么要想办法，要用点把计策。那么娘娘可是，金大娘娘虽然养么吏部天官，或者说娘娘粗通文墨，你个性格，你勿大欢喜坐定仔读书，所以一般性一起动脑筋想办法，还有啥个计策么？想来想去想勿出。我也是少有生命计，一时难以约章啊。良，搿个良是古人，陈平搭张良都好了。搿陈平嘛，联络仔大将周勃了，灭脱个李由。张良是名气高一响，九里山十面埋伏嘛，打败楚霸王，哈，就是利用个计策。那么娘娘就是怪自家，我学勿像陈平搭张良。这个，覅紧，旁边一个军师，伊方来，搭伊商量商量看，回过方来，东商议 啊， 方来， 祖母， 你可有妙计救三娘啊？ 在小姐看来，想救三娘，便当啊便当，容易啊容易。 啥也欢喜呢？有道理，你搭伊商量没用讲，请个脑筋啊也动，马上劈开回头，便当便当，容易啊容易，真是便当两字。 么方来太聪明了，我脑筋也勿动了，脱口而出，便当便当，容易啊容易，哎呦，有道理的。你来，来了娘娘背后还浪听。搿边大屋里辣海讲嘛，方来也听得清清爽爽，一个主宾两家头个个性了一样的。搿娘娘听勿进去闲话了，方来也听勿进去，方有什么？听见三娘娘说话嘛，伊娘娘必要出场，必要救三娘娘，想办法想勿出来，必要搭我来商量，所以搿句话对办法来讲讲好。啊，祖母， 哎。 那 好，好得哪呢？好得了，一句勿唱出来。搿个四句是三个文章呀，啊是，计策出众生计策，奇方方里有奇方，徐子英不徐子阳，是徐经常讲个，实梗哪实梗对，三娘可救救三娘，啊是搿个四句一句勿唱出来，啥体勿唱？卖关子，有啥关子还卖？电视台说书，你当时拿书场里啊，用我那卖关子。为啥勿唱呢？勿能唱。说起金大娘娘动身到兵库府，碰头老太太，到三娘娘救出来为止，搿个一段书呢，那就是搿条计策。但是现在辰光，两两细细拿条计策一讲了，么等到金大娘娘动身了，你到电视机全部关脱了。越看越听，这个你这谁晓得做啊对？现在是叫打击门板，避免重复，所以上四句。哎，娘娘听搿条计策灵个，灵么灵。啊，徐子英不搿个里向像煞欠缺一眼眼。啊，方来。徐子英人不，他不允，老太婆勿答应呢。 这倒不妨。你们又有几番打相抢，打那个跑的。头拿出来一点点么噻。 呀，喂，娘娘面孔也红了。对方来看看勿作兴个，你嫌我东窗不？我就是打仔衙门了，苏州人对我差了，叫我叫死老虎。你为啥我打衙门派头拿点出来啊？那么搿个闲话叫方来讲，你我是本人是唱起你讲上下上去的，你戳这个神经，搿个丫头就欢喜。嗨，真的是呀？ 啊，对的。是的，娘娘。 你说说回去，回复你家大娘，真的无三句说的。 哎，搿么小的呀，最对，娘娘，你哪能也来讲？这就是银子最好啊。 是。 一到后头，拿仔上帝出来，就在半边上啊，听背后叫呼声音，一看呢，呀，大娘啊，你出来做啥呀？ 送送呢。 不是吧，不是吧，你不是丫鬟，侬是丫鬟，丫鬟是丫鬟，这啥东西？ 这是是哦啊，我送送来是讲，哎，你那是我跟你讲。 哎呀，有啥吩咐你吩咐讲噻。 你晓得一些的九三娘娘啥人来救？ 啊，做娘娘了。 我来。 哎哟，还现在叫我王出水，才叫你去。 那么我现在回出去做几桩事体。 啊，几桩事体嘛，没啥管你讲呀。 那回到屋里向关照奶娘。我今朝过过三三了，奶奶预备。 啊。 奶婶婶自家去换衣裳，再换个水布毛衫，打好个包裹。等到娘娘一到了，马上要拿奶娘喊出去了。包子烧了是见娘娘，要拿个金包裹裹先弄到门外来。 哦，啥个九三娘娘，我烧药也救得来个。 对，要拿个烧药先弄得来。 啥道理呢？ 对对，救个三娘娘，金包裹裹在那风啊。三娘娘带着你门外，牵起儿子，一番出去看，那么就想，想想想，一脚一上，死而生病，一生病。那对个，那个金包裹裹还要弄到门外来，让这娘儿子乌鸡乌鸡在那一人，不会想着儿子成功毛病。 我是个想得起来的，哎，对你。 喊你这个大娘娘，马上去见个老太。 哎。 坐了老太太旁边，翻开口讲，背个木头人。 做啥家？ 刚刚那个疑心嘛。非是你到屋里向端门出事体，你娘娘初六就来嘛，你到娘娘搭你娘娘、三娘娘三家头去拜祭呢。搿老太婆要疑心，你到娘娘来帮忙个呀。见到娘娘是坐到老太太旁边，翻开口，眨眨眼睛门的，让一进看见你到大娘娘的，不会想到你到娘娘来帮忙了，告告老太个疑。 哎，搿太对个，搿还有啥嘞？ 为么一些的，我走辕门来。我进仔辕门到备弄里嘛，你到宾客房门里多了。 哎。 横一条备弄，竖一条备弄，哪条备弄在三娘娘楼浪向，我问你的个，你在那个备弄十字路口等我，等到我一到，快手为好。 晓得，我往这里来，想得就知道。回头那花姑娘，别到屋里出来，在堂浪向配仔点花线，回到自家府里向。搿种大娘娘，真是大娘定心。哎，不管一切事体嘛，老等金大娘娘来。 金大娘娘呢，说起马上就去。哎呀，我衣裳弄勿着，又不是吃喜酒了，一些的灯旁讲的，女凶不怕讲来，随身发落。外头端正好轿子，娘娘到外头，老虎是同志是轿子里向坐定，扶手被搁好上，我轿门里是哈，我轿子出两门。今朝的金大娘娘望宾客府去了，方来个基础里向规定的，勿带丫头，带四个女佣人，年轻的上。咋的？老太门里爸爸何用的，是哈弄的哩。金大娘娘弄得不像你到山山这个去把何用的去，所以带四个女的佣人，搿轿子啊，我出仔大门子上，街浪向像飞不拉抖。娘娘个性格呀，你搿么是虎豹脾气，你也坐飞机，那其他种娘娘小姐坐轿子么也平稳慢点啊。坐到轿子里向么，旁边么，零碎么是吃吃，你勿来这个，你叫啥人？一跑一跑，哎，上脱水果袋、白饭、馄饨袋，就来办，办得起，不要紧，慢一慢，吃生意，快点，工钿加倍，还有奖金。啊，你搿个桥浪人是谁头条的？今朝搿个桥板个上身啊，侪勿上，只有上下身，两只脚。搿个下身上么，跨出去个一步，拨人家都两三步，一三一步还哩。搿开开就到这，所以娘娘搿个轿子是快是快得嘞。那么现在种比较比上海话轿车总归开得快，随便哪能拨伊快。眼睛一眨就进得，到此地兵科府，东家台硬，底下就是那喉咙啊响，大家衙门间里面看见，来得那像是还门工，就大门看见。喂喂喂喂喂，白个夫人出来！ 阿是人侪死光的，阿有人啊？ 白个夫人出来！ 阿有人哪里啊？ 搿门光响勿落呀，这个看见真还白个夫人出来。大叔啊， 哪哈？ 我是人呀。 啥，你是人啊？ 你娘出来是人，我认得清楚啊。 当然是，你娘娘叫的。 娘娘，娘娘么多了喂，东家娘娘、开店娘娘、王爷娘娘，侪是娘娘么？你笃娘娘么啥个娘娘？ 金大娘娘。 听见金大娘娘，呀呀，金大娘娘嘞？ 快点见过来，逃不出来的。 快起来了，逃起来，逃不出来了。 啊，这也快点让别人来不及，快快快快快！ 啊，我不得再昏头。搿门浪人拨伊吓昏脱个呀，立起来望准里向去，去禀，就是没几步路，听见背后头嘎嘎，嘎嘎，嘎嘎嘎，啥个声音？要出去一看嘛，大家看见金家里个底下人拿个大门一开了，娘娘个轿子上进来了。门光啊响勿落，侪像你到种看人，你看门个没生意个，用勿着看门，我都自家会得开门个。一个屁股奔到里向，叮！哎，太太，门上何事？金大娘娘到。哈，来，他一下一个事业的，金大娘娘来了。不是那个娘娘当时寒门的，听见金大娘娘个心啪啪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 ，我都跳得快。哦，金大娘娘来，来，是我开正门出去，一开的已经开好了，进来进来，哎，太太，你快点啊，你每次也打进来，哦，来，他也是一好。那么大是大新妇了，别在天香往外头来，到轿厅上一看嘛，娘娘为什么轿子头？咦，金大娘娘分到下头，男佣人勿高兴，拿个女东家是推出来，封建时代，男女有别，所以老太太关照别在天香，搀扶金大娘娘出轿，两个下头跑过来，轿门里去他们，娘娘，当心啊！ 哎，是，娘娘踏出轿子，抬头一看，慢慢来跑，有望无眉，恨不得过去扎一把胸脯，苍苍两记耳光，看来对手，我勿来个。方来个鸡汤里向干好了，耐住仔个气嘛，面孔啊，笑眯眯，笑眯眯。 来，他那个面对，死了后轿子里向踏出来，面孔必白，你当心点。那陈律师，现在一看嘛，他面孔啊，笑嘻嘻，笑嘻嘻。定心，今朝勿是来寻律师，那么你发脾上当，放来个鸡肠，这个事也是做工，啥也还来做事。搭上来，哎呀呀，贵千金，老身未知贵千金驾到，这代来是为王不知。 哟，不忙，想是你的时候了，不能出去，不该呀，不该。 贵千金请。 不能请。 贵千金是客应当先请。 不能自家你当先请。 今朝上来好客气的啦，如此嘛不用客套，为谁同饮？ 到底不忙。 搭，然后叫再拿一把搭来，望准里向一大路进来。 金大娘娘就回过来，对自家大阿姐浪看，因为阿姐，你关在屋里不行嘛，准备马上看的，你看我，快快快快快。 快，那么一个虎跳，快，跟东西个看看了，点点头侪有闲话嘞。搿老太太像死人一样，摸了过去，才子娘娘冲了冲，冲了冲，往里向一道跑进来嘛，在大厅浪向老太勿走了。照道理么，倷女客要接待倷房厅，今朝房厅浪勿要去。我房厅个角落里向头堆好个三杯房间里硬头家生，拨倷看见这个点红包家生，倷问上问都问起来，我也没闲话讲。大厅浪，收拾了。大厅浪向人几多人进进出出都要，倷么是女客，男佣人跑进跑出，让倷觉着勿方便，受勿了，立起来马上就跑，倷跑么我定心。老太说厉害，把手一松，关千金请坐。 哈，娘娘阿懂，懂个。哎哟，老太今朝老登音个。嘿，那么就发子点了海噻。为仔对这个事体来，再是叫我坐辣一个大厅浪，大门口嘛，还要坐一坐，搿耐心功夫特别好。啊，伯母请上座。 大家请坐。 是。 老太太当中上手里向，沈氏大娘下手里向，金大娘娘。 啊，伯母，贵戚。一向敬 哎。老太太就看看，倷勿来了，我倒蛮惊讶了。倷来仔么，我大大叫个不安是，搿头那个心都是那哔哔哔哔哔哔，我都一跳就快了呀。多谢贵千金哈。 啊，大家好。 贵千金。今日里还是夫上为夫，还是夫上为夫啊？ 啊，娘娘老厉害的，那她发那个脾气来，像刚刚五花花个肉粽子呀，不是放来够啥个，十六个这个门，夫上为夫，夫上为夫，意思就是讲，今朝为从夫家回转娘家，还是从娘家回到夫家。这个句话来得真正好的，讲下去。哟，伯母，但是有个的。 哎，请讲。 那。那么老太完全定心哉。那么倷听呀，这老虎浪唱戏的，戏的嘞，搿个店里糯米店，我笃笃，我笃笃，总会打起来，打勿成功。哎，今朝这死老虎摆进来对仔我，本我啊，唱张店，那么倷当心点，那么也当心。嘿，现在唱戏的也请定心，定心。伊拉讲，这个男人出去是勿走，早就勿走了。关生来有的见倷怕呀，倷太凶了呢。 那么倷想呢，第一个人勿让屋里嘛，我叫伊去就勿分了呢，那么啊。爷娘欢喜我。关照我去请我到屋里向去啥去，昨日端午节，请我去看龙船，因为今年升堂搿个龙船啊，特别来得神。本来嘛，我难得转去搿个都是几日天。那么你讲呢？小姑娘勿老屋里，自家一家大人家，我勿定心。为这位家中无人的家，所以在大厅来的，我从爷娘家回转夫家，从升堂回转来呢，这里是必经之路啊。我是人的我是听恩来的，假使根本不认得爸爸啊，你也动气过，不对。 那太太对伊看看，伊勿来，那么孙子王八来动气。那么我就当你给他的宾客风天火烧烧脱哉，那么覅来，因为伊勿来呢，我得来这个定心的，伊来是会得紧张，会得吓的。我要客气一声了，多谢贵千金。 啊，哎，大家也敷衍敷衍，是来他也去疑心的呀。啊，姐姐。 搿孙大娘是一点一往来是的人，本来一喊么一吓呀，对不对？搿个妹子心直口快，我以为啊，该子大太太了，但一做一做才讲出来，哎呀，阿姐啊，你关照点到屋里来通风报信，三妹子随后往叫我来救人嘛，我马上就来，那来看看看，你做小姐妹嘛阿义气，那么要记得哇。搿是拨拉大太太晓得，怎么弄得里去个？觉得伊面孔啊做色个哉，喉咙啊发抖个哉。哎，姐妹， 啥体啊？喉咙啊发抖个？哎呀，定心呀，姐啊！我记得我讲出来个，我记得你敷衍敷衍，是来发起疑心的呀。啊，大姐，那，我与你分别之心是对为，姐姐一向好的。 我还分讲出，你这个妹子蛮拎得清的嘿。 东西蛮好。啊，伯母。 你哪来的呀？搿老早讲你这种大媳妇敷衍嘛，你都结巴姊妹嘛，就敷衍下去呀。这个讲是两声，不讲是一搭我来讲是。现在他实在我啥个奴才，那讲闲话说清楚不？哎，贵千金。 今日里我是送儿来送去，是得不离天涯归。为嘛不入书睡？ 客气，要紧来，要紧走，勿买点物事来，啊，呒不规矩。哼，那到底你看看哪个物事好吃个？我实在脱出，我勿吃啊，勿买些了。哼，贵千金啊，都是自己人呢，何用客套？ 啊，伯母。我的姐啊，女儿亲啊，苦心。 哼，那太太想，这实在我心境一塌糊涂。讲闲话没逻辑个，搿个大家侪懂。讲闲话没有逻辑性，讲这个桩事体么总归要讲完，那么再换一个题目再讲讲对。搿是来我讲闲话来说七说八，毛头浪扎扎，狗头浪拉拉。但我浪讲，讲仔一派呢，搭大新妇去讲哉，搭大新妇讲仔两声呢，搭我来讲哉，前脚浪讲嘞，要紧来，要紧走，勿买点物事来，呒不规矩，假使留下来八搭一天，天到啥场化呢？天到我个孙子，伊个金儿子金宝身浪，提起那继儿金宝可平安。啊，搿个闲话是讲勿通个了，倒是难怪了，心境一塌糊涂。你像个贵生老爷子出去一年多点，想想男人勿拉屋里，搿个心境也勿好，心境勿好，侬讲闲话，实在讲说七说八的。所以呢，今朝的因为心境勿好，里头一个人忘记脱了。啥人？今年是个娘，三辈子，伊今朝的人人侪问了，搿三辈子忘记脱，勿问。为啥？假使问起来，我要背话了。啥子来？忘记脱了。来，他哪能发脾气的？忘记脱了。今朝就是为仔今年子个娘来来呀。哦，非这么热天热死，在那屋里向，一娘多多，西瓜吃吃，哦，带他来寻死啊。啥不就是为仔今年子个娘，也来救三娘娘，地位勿低个。这皮皮你，磨皮磨皮那个思想，放那个基础，来他当里呢，忘记脱了。搿么那亲戚孙子、继儿子，那么我喊老娘，我孙子摆在让你看看，而且让你看见这个孙子马上就还走了。对，天香。 是。 到三房，你师娘摆了金宝，现在去金大娘娘请安。 啊，天香，就要紧到三房房间一看嘛，我讲先生啊。 哎，没事啊。 哎，你这要干啥啊？这里个师娘。 啊，去金大娘娘呀。 哎。 晓得谁呀？ 快点啊。 谁是你？ 快点啊，啥谁是你？ 你心想勿留出来，你这个必然为主的谁规则，谁弄好的？自家衣裳那个三官师傅嘛，谁打开这个包裹嘛，包子三官上等的，你听见来喊嘛，啊，才是的。天下我的办嘛，跟老娘包子三样，拎这个包裹马上拿进来。大概他的大厅屏门背嘛，搿只脚跨勿出的，为啥拎包裹？你死快的，健康人拎个包裹啊，把那个老东家开始讲，那，你上天头啊，为老娘讲，用勿着找个包裹出来，搿包裹再还要先弄得出去。听见背后叮铃叮铃，啥个声音？要出去一看嘛，搿口气个壁柜啊，承担仔头浪手动的，一年就是送一年出去买物事。阿贵啊，哎，哪是啊？阿拉哪里去啊？哪里去买物事？没哎，一路过去还挺快，必经之路啊。那个个包裹，托你包包在外头，该拨他金家一个前辈。我到弄勿懂哪能个包裹么，该拨金家一个前辈。那，难道总有一个前辈当我是同乡呀？那么我包裹里向嘛，当年男人做双新鞋子的，做套新的基本都在裤子。那么个我勿转去嘛，你也回转去嘛，到大的乡下去，帮我男人。哦，哦，我说啊，来来来来来，搿规定是个包裹望准外头来，大家就厅浪向一看嘛，前辈大个得了，哎呀嘛，胸口头有个金字，一看是金家一个前辈。我哪能样子？搿前辈分了一个，搿老几个前辈嘛，到哪孙孙同有点同乡，跟我，哎呀，三没三闲话，那么让看呀，老几个，金家这个前辈是出来辰光方来关照好，到兵科府看见有一个女人抱个三口拎个包裹嘛，弄到门外来，那等，等仔一歇，一看女人呒不，三口呒不，包裹带来着，而且个底下面拎仔个包裹浪等伊，面孔一只只浪看，金家里向东家聪明，那个底下人也聪明。那么这个包裹哪身上可以带出来个？用眼光来慢慢看。喂，哎，嘿嘿，嘿。那是这个八卦是金大哥哥那么个。你关口上的不是嘞，你哪晓得个讲？嘿嘿嘿，是个是个是个，拿得来拿得来，对不对？那顺顺说个，也该不进该那个前辈，你还是啊？那可就呢，胸口的上头一个金，我们就进该那个前辈哇，拿得来，那没讲。那顺顺说个，嘿嘿，进该那个前辈有一个，那个男人是同乡，也该不个同乡。哦，哦，同乡，哎，同乡我啊，嘿嘿，我们都是同乡哇，那么你都乡下啥人货？那么也是，搿那顺顺都男人乡下啥人货呢？我倒是木头，你倒是光复，那么我是小唐，你倒是错方，那么也是的，搿同乡，嘿，是啊，同乡呀，同乡啥人货？一寸浪呀，一寸浪是同乡，那是同乡一寸浪一寸，对，嘿嘿，对个对个，同乡一寸浪，一寸浪同乡，是人太气哇，同乡一寸浪一寸浪同乡嘛，乡下啥人货，你勿讲出来，搿别别拨你受昏脱了。八哥该不那个前辈，前辈马上前头里向一动，八哥人随等拿顺顺的。那顺顺白三个在外头见金大娘娘呢，几场里向规定好个，只要那个金宝哥哥弄到南阳，金宝哥哥到仔南阳，那么方来第二路人马出发是抢救三娘么，下回继续。